觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。對政府不准拖田下售屋館過後，市面項就開始出現了各種个分隔裙。毋過認真裙無共樣，用个環境乜有爭，效果當然就相爭大碼。翻過个拖館屋个時節，𠊎兜又再過去花東中國。富里个農民試用个無蓋長个分隔裙，佢兜當歡喜个講，今年个收成毋會爛無。毋過鹿野農民用个其他个分隔裙煞無好收。算來分隔裙有哪兜好壞爭差呢？記者邱月華同羅英展个報導。這多年在鹿野、瑞源地區推廣友善耕種个曾瑞慧，舊年4月中禾仔割起來以後，佢乜試等在兩分地項用分隔裙。若係日頭當烈該下吼，佢个看著佢个有个菌吼，有个發酵，啵啵啵啵啵啵恁樣仔吼。你兩幅田來做比較，這有噴个，啊這係無个，無噴个，該種个益生菌無共樣。啊所以講吼，𠊎乜毋知講，佢等个禾稈，佢恁樣肥放下去，該菌放下去吼，對該種个禾會仰般，𠊎乜毋知。你啊，你看，你啊，你就係恁樣仔啊噶？你係幾重个禾頭？ 裙掖下去幾個禮拜以後，𠊎等又去到曾瑞慧實驗个田區，去看該个禾稈有綿無？ 幾條看像白白樣看噶，這啊。 你說它還有在長哦？ 就說恁看噶，欸，噶，幾條禾頭看還白白還該生个，你看，該白白像看該，這還該生根樣。 初冬仔這擺个10月中，乜有配合在掖分隔裙个富里農民鍾先生捺等講，這擺收成至少會有10割。 就一次10甲6啊，就是在有撒嘛吼，那個是打田的時候，那個稻草真的有比較快了。 是哦，有效。 欸，比較不會浮起來的。 前面有一點卡卡的啦，因為，哎喲，還深呢。 在掖分隔裙个田項，還無幾步仔，就險險哽著草仔橫倒。同富里農民个豐收比較起來，曾瑞慧看等田區愛夠就無麼子。佢盤算這擺會割無五成。 還有當个禾仔，吂會想敢再過試看啊無？這個菌啊，你看。 毋敢去過去試个啦。你若講去試該下，試著恁樣仔像恁樣仔無好收，恁樣會失麼个？ 我想看他拿是哪種菌。如果是我們的液態分解菌，應該是效果很好。 因為裙無相同，效果乜無相同。同鹿野个農民曾瑞慧用个分隔裙比較起來，富里農民用个，毋單淨稈一下就分佢分隔忒了，還做得準備用。 這支裙个好處就講，第一講，佢繁殖个速度非常遽，佢个纖維水解酵素个能力啊，吼，𠊎兜有比過摎一般市面上个產品啊，吼，別个裙有比較過，有特別強啊呢。還有就講，佢非常耐儲藏，活菌个安定性乜當重要啊呢。好，還有就講，佢還有講當好个抽水个能力，也毋係一般个裙做得做到个。 分隔稈个效果，除忒因為裙無相同，效果就無相同以外，池上、關山還過鹿野三鄉鎮，一開始个攏係新武里溪个水，有裙無水乜無效。 分解菌𫣆東埔个水，毋係西埔个水，𫣆東埔个水係135這片上，246係該片上，無定無著，啊，毋係逐日有水啊。你如果今天只有泡水一天，你就沒水了。我跟你講，就算你今天加10倍的稻草分解菌，它也沒用。 針對農民个質疑，同時乜因應這下恁欠水个情形，苗改場乜盡煞猛，愛來提高分解菌个效能。 水个問題啊，吼，進一步个研發，就講，吼，也摎這產品裡背个菌素啦，吼，還有相關的水解酵素个成分，摎佢提高。提高以後啊，吼，落得讓个這水稻田，毋使浸恁多水，吼，只要一息息个水啊，吼，𠊎這禾稈有搭到水，就做得做分解啊。 除忒驚無水，農民還較驚个係本錢又愛加過粗个。 它一罐哈，只要200塊，一罐可以用一罐5公升，所以假設你有5分地，其實你的成本多少？只有1000塊。好，5分地1000塊，那1分地只有200塊。可是四樂菌不但讓你的稻梗快速分解以外，因為它有增肥的效果，所以它的第一次水稻第一次基肥是可以不要施的，節省肥料的成本。 農民就會問你一個問題了：今天我一把火幾塊錢的成本，那跟我一甲地要花2000塊的成本去用稻草分解菌，農民，我們講商業嘛，經濟，那你怎麼比？沒得比。 為著愛減輕農民个負擔，苗改場乜盡煞猛，在尋關心環境个單位還過企業，來𢯭出錢買分解菌，免費提供分農民來用。 係𠊎兜摎環保局，吼，合作，吼，環保局，因為佢當多科技廠商，吼，他要在設廠的時候，他會有所謂的環評承諾，哦，對這環境愛保護，佢有个呢，有个基金，哦，用這基金來贊助這個稻草分解菌的這個採購，然後讓農民免費來用。高科技的像晶片啊，佢全部有這碳權的需要，然後希望啊，吼，這種東西都會變成一種碳權的一個呢，那個交易這樣。 他們今年是屬於這種愛心贊助了哈，所以經費上面是由中華原生復育協會跟這個贊助企業哈去分攤啦。那未來的話，我們縣政府會針對這個成效哈，繼續會來酌編經費哈，來做全面性的推廣了。 農業廢棄物焚燒的這個議題其實很大，它是一個世界級的議題。我們第一線的農友，或者是我們真的能夠去做一些事情的人，我們就是去做，不管這個腳步有多小。 在各個單位煞猛个推廣還過農民个配合下，這下全臺灣已經有萬過公頃个田坵開始在用分解菌。只要大家出兜仔心力，就有可能改變歸個大環境。𠊎等个環境係好个，土地還過產業，就會越來越好。